আনহাতে লোকসভা আৰু ৰাজ্যসভাত মহিলা সংৰক্ষণ বিধেয়ক গৃহীত হোৱাৰ পাছত এতিয়া অপেক্ষা মাত্ৰ কিছুদিনৰ। ইয়াৰ পাছতে আইনত পৰিণত হ'ব মহিলা সংৰক্ষণ বিধেয়ক, যা শাসকীয় দলে নামাকৰণ কৰিছে নাৰী শক্তি বন্ধন ৰূপে। আইনত পৰিণত হোৱাৰ লগে লগে দেশৰ শাসনতন্ত্ৰত বৃদ্ধি পাব মহিলাৰ অংশদাৰিত্ব। নাৰী শক্তি বন্ধন বিধেয়কৰ জৰিয়তে লোকসভা আৰু বিধানসভাত মহিলাৰ বাবে সংৰক্ষিত হ'ব 33% আসন। এই নতুন নিয়মৰ জৰিয়তে লোকসভাত 181গৰাকীলৈ বৃদ্ধি পাব মহিলা সাংসদৰ সংখ্যা। ইতিমধ্যে সংসদৰ বিশেষ অধিৱেশনত গৃহীত হৈছে এক ঐতিহাসিক বিধেয়কখন। লোকসভাত বিপক্ষে মাত্ৰ 2টা ভোট আৰু সপক্ষে 416টা ভোটত গৃহীত হৈছে এই বিশেষ বিধেয়কখন। আনহাতে ৰাজ্যসভাৰ কোনো বিৰোধিতাৰ অবিহনে 214টা ভোটত গৃহীত হৈছিল নাৰী শক্তি বন্ধন বিধেয়কখন। এই গুৰুত্বপূৰ্ণ ধাপ অতিক্ৰম কৰাৰ পাছতেই নিয়ম অনুযায়ী এই বিধেয়ক এতিয়া প্ৰেৰণ কৰা হ'ব ৰাজ্যসমূহৰ বিধানসভালৈ। দেশৰ ৰাজ্যসমূহৰ বিধানসভাৰ 50% এই বিধেয়কলৈ অনুমোদন জনোৱাৰ পাছত নাৰী শক্তি বন্ধন বিধেয়ক প্ৰেৰণ কৰা হ'ব দেশৰ ৰাষ্ট্ৰপতিৰ ওচৰলৈ। মহামহিম ৰাষ্ট্ৰপতিৰ স্বাক্ষৰৰ পাছতেই আইনত পৰিণত হ'ব মহিলা সংৰক্ষণ বিধেয়ক। দেশত নাৰী সবলীকৰণৰ ক্ষেত্ৰত এই নতুন বিধেয়ক হৈ পৰিছে এক মাইলৰ খুঁটি। ইফালে সংসদত এই বিধেয়ক গৃহীত হোৱাৰ পাছত বিজেপিৰ বাবে ই হৈ পৰিছে এক বৃহৎ নিৰ্বাচনী ইছ্যু, যাক লৈ যথেষ্ট উৎফুল্লিত শাসকীয় দলটো। শুক্ৰবাৰে বিজেপিৰ দিল্লীস্থ মুখ্য কাৰ্যালয়ত এক উৎসৱমুখৰ পৰিৱেশ। দলৰ মহিলা কৰ্মীসকলে অভিনন্দন আৰু ধন্যবাদ জ্ঞাপন কৰিলে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক। বিজেপিৰ মুখ্য কাৰ্যালয়ত পুষ্পবৃষ্টি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক। পুৱাৰ পৰা ভিৰ কৰা দলটোৰ মহিলা কৰ্মীসকলে নাচি বাগি প্ৰকাশ কৰিলে নিজৰ আনন্দ। বিধেয়কখন গৃহীত হোৱাৰ পাছত প্ৰথমবাৰলৈ প্ৰতিক্ৰিয়া প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰো। 40 মিনিটৰ ভাষণত দেশৰ মাতৃভক্তি কন্যাক অভিনন্দন জ্ঞাপন কৰিলে প্ৰধানমন্ত্ৰীগৰাকীয়ে। মহিলা সংৰক্ষণ বিধেয়কৰ বাবে 3 দশক ধৰি বিজেপিয়ে চেষ্টা চলাই অহা বুলিও মন্তব্য কৰিলে নৰেন্দ্ৰ মোদীয়ে। এয়া আমাৰ প্ৰতিশ্ৰুতি আছিল, অৱশেষত আমি সেয়া পূৰণ কৰিলোঁ। যেতিয়া এক সংখ্যাগৰিষ্ঠ চৰকাৰ থাকে তেতিয়া এনেধৰণৰ কঠোৰ সিদ্ধান্ত ল'ব পৰা যায়। একাংশ মহিলা কৰ্মীক উদ্দেশ্য কৰি এই মন্তব্য দেশৰ প্ৰধানমন্ত্ৰীৰ। আজি দেশৰ প্ৰতিগৰাকী মহিলাৰ আত্মবিশ্বাসে আকাশ চুইছে বুলি মন্তব্য প্ৰধানমন্ত্ৰীৰ। এইখন কোনো সাধাৰণ আইন নহয়, এইখন আইনে নতুন ভাৰতৰ ধ্বজা বহন কৰিছে। মহিলাৰ জীৱন ধাৰণৰ মান উন্নত কৰিবলৈ প্ৰধানমন্ত্ৰী মোদীয়ে যি গ্ৰেণ্টি প্ৰদান কৰিছিল সেয়া পূৰণ কৰা বুলি মন্তব্য কৰিলে নৰেন্দ্ৰ মোদীয়ে। উল্লেখযোগ্য যে 2024 চনৰ পূৰ্বে সংসদত বিশেষ অধিৱেশনক লৈ দেশজুৰি সৃষ্টি হৈছিল তীব্ৰ উৎসুকতা। অৱশেষত উৎসুকতাৰ অন্ত পেলাই ৰাজ্যসভা আৰু লোকসভাত গৃহীত হ'ল মহিলা সংৰক্ষণ বিধেয়ক। 2024 চনৰ লোকসভা নিৰ্বাচনত এই আইন বিজেপিৰ বাবে হ'ব পাৰে এক ব্ৰহ্মাস্ত্ৰ। মানে শীঘ্ৰেই মহিলা সংৰক্ষণ বিধেয়ক কাৰ্যকৰী কৰিবলৈ দাবী জনাইছে দেশৰ বিৰোধী শক্তিসমূহে। আহক চাওঁ এই সম্পৰ্কত বিজেপিৰ মুখ্য কাৰ্যালয়ত ভৰি দি কি ক'ব খুজিছিল দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। আহক চাওঁ তেখেতৰ ভাষণৰ কিছু অংশ। जब देश में पूर्ण बहुमत वाली सरकार आई तो इतना बड़ा काम हो पाया। हमने महिला हित में हर स्तर पर फैसले लिए, किसी के राजनीतिक स्वार्थ को महिला आरक्षण के सामने दीवार नहीं बनने दिया। जबकि इससे पहले जब भी ये बिल संसद में आए, लीपापोती हुई, सिर्फ नाम दर्ज कराएगी ये निष्ठापूर्वक कभी प्रयास नहीं हुआ। और बवाल हुई, हंगामा, नारी का अपमान करने का भी प्रयास किया गया। मैं तो कल भी, सबने वोट तो दिया लेकिन कुछ लोगों को इस बीच में तकलीफ थी कि नारी शक्ति वंदना शब्द क्यों लाए हो, क्या इस देश की नारी को वंदन करना चाहिए कि नहीं करना चाहिए, क्या माताओं बहनों को प्रणाम करना चाहिए कि नहीं बहना चाहिए, क्या माताओं बहनों का गौरव सम्मान बनाना चाहिए कि नहीं बनाना चाहिए, क्या हम पुरुषों को इतना अहंकार आ जाए, हमारी राजनीतिक विचारधारा को इतना अहंकार आ जाए कि हम नारी शक्ति की वंदना शब्द का प्रयोग करें तो भी किसी के पेट पे चूहे दौड़ने लग जाए। लेकिन अब आप जब देश में पूर्ण बहुमत की स्थिर सरकार है तो महिला आरक्षण बिल, नारी शक्ति मंदन अधिनियम एक सच्चाई बन गया है। সেয়া দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ বক্তব্য বিজেপিৰ নেতা আৰু কৰ্মীসকলক উদ্দেশ্য কৰি দিল্লীৰ বিজেপিৰ মুখ্য কাৰ্যালয়ত। আহক চাই সম্পৰ্কত কি ক'ব খুজিছে বিৰোধী নেতা নীতিশ কুমাৰে।
हम लोग चाहते हैं कि जल्दी लोगों को लागू वो मिले। और दूसरी बात हम तो ये भी कहते हैं कि जैसे मिलना चाहिए साहब एससी एसटी को, और उसी तरह से पिछड़ा अति पिछड़ा की महिलाओं को भी उसी तरह से आरक्षण मिल जाना चाहिए, और सबके लिए सीट बस रहना चाहिए। उसी के लिए जो है बिहार और मुख्यमंत्री नीतीश कुमार और वक्तव्य आनते शिक्षा महिला আসন সংরক্ষণ আইন কার্যকরী রূপায়ণ করবল মোদী সরকার দাবি জানালে কংগ্রেস নেতা রাহুল গান্ধীয়ে। এই আইনত ওবিসি মহিলার সংরক্ষণ দাবি করলে কংগ্রেসের নেতাগুলো মহিলা আসন সংরক্ষণ আইনের কার্য রূপায়ণ করবল সমষ্টি পুনর্নির্ধারণের অপেক্ষা করার প্রয়োজন নাই বলে মন্তব্য করলে রাহুল গান্ধীয়ে। আজি নতুন দিল্লির কংগ্রেসের মুখ্য কার্যালয় সংবাদমেল সম্বোধন করে এই দাবি রাহুল গান্ধী। আনহাতে সাম্প্রতিক সময়ত দেশের সাংসদসকলে আইন প্রণয়নের ক্ষেত্রে কোনো ভূমিকা পালন করব নয় বলে আক্ষেপ করলে রাহুল গান্ধীয়ে। মোদী সরকারের কার্যকালত লোকসভা রাজ্যসভার সাংসদসকলে পোস্টর মূর্তির দরে ভূমিকা পালন করবলগা হয়েছে বলে ক্ষোভ প্রকাশ করলে রাহুল গান্ধীয়ে। আনহাতে আজি সংবাদমেলত অন্যান্য পিছপরা সম্প্রদায়ের প্রাপ্য অধিকারের বাবে সরব হল রাহুল গান্ধী। দেশ চলা 90 গৰাকী সচিবর ভিতর কিয় মাত্র 3 গৰাকী ওবিসি সচিব বলেও প্রশ্ন উত্থাপন করলে কংগ্রেসের নেতাগুলো। কংগ্রেস শাসনলৈ আহিলে দেশের ওবিসি সম্প্রদায়ক শক্তিশালী করে তুলব বলে মন্তব্য করলে রাহুল গান্ধীয়ে। কংগ্রেস শাসনলৈ আহিলে জাতিভিত্তিক গণনা করব বলে মন্তব্য করলে সাংসদ রাহুল গান্ধীয়ে। কংগ্রেস ক্ষমতলৈ আহিলে ওবিসি সম্প্রদায় সরকার চলত ভূমিকা পালন করব পারিব বলেও মন্তব্য করলে কংগ্রেসের নেতাগুলো। এদরে আজি সংবাদমেলত ওবিসি অধিকার প্রসঙ্গ উত্থাপন করে ওবিসি সম্প্রদায়ের সমর্থন লাভের প্রয়াস করালে রাহুল গান্ধীয়ে। এটা স্পষ্ট হয়ে পড়েছে যে 2024 লোকসভা নির্বাচন কংগ্রেসে সজিলে উত্থাপন করব ওবিসি সম্প্রদায়ক প্রাপ্য অধিকার প্রদানের গুরুত্বপূর্ণ বিষয়টি। আহক স্যার রাহুল গান্ধীর সংবাদমেলর আজির কেতবোর বিশেষ অংশ। স্পেশাল সেশন কা পেলে তো মালুম নেই থা ইয়ে স্পেশাল সেশন কিউ হো রাহা হ্যায়, স্পেকুলেশন কাফি হুয়া অর ফির পতা লাগা কি ইসকা মেইন ফোকাস মহিলা আরক্ষণ হ্যায়। উসকে বাদ মহিলা আরক্ষণ তো বড়ি অচ্ছি চিজ হ্যায়, উসকে বাদ ইয়ে দো ক্লোজেস ইসমে দো ফুটনোটস হমে মিলে। एक की महिला आरक्षण करने से पहले महिला आरक्षण देने से पहले हमें सेंसस करना पड़ेगा, और दूसरा डिलिमिटेशन करना पड़ेगा, और इन दोनों चीजों को करने के लिए बहुत साल लगेंगे। सच्चाई ये है कि महिला आरक्षण को आज किया जा सकता है। 33% आज जो सीट्स हैं लोकसभा में विधानसभा में वो महिलाओं को दी जा सकती है, कोई कॉम्प्लिकेटेड मामला नहीं है। मगर सरकार वो नहीं करना चाहती है। सरकार ने ये देश के सामने रख दिया है, मगर रियलिटी ये है कि ये इंप्लीमेंट आज से 10 साल बाद होगा, ये भी नहीं मालूम कि होगा या नहीं होगा। तो एक प्रकार से ये डिस्ट्रैक्शन टैक्टिक है, डाइवर्जन टैक्टिक है। डाइवर्जन किस चीज से हो रहा है? डाइवर्जन ओबीसी सेंसस से हो रहा है। मैंने पार्लियामेंट में सिर्फ एक इंस्टीट्यूशन के बारे में बात की, वो जो हिंदुस्तान की सरकार का सेंटर है, कोर है, जो हिंदुस्तान की सरकार को चलाता है, कैबिनेट सेक्रेटरी एंड सेक्रेटरीज। और उसमें मैंने एक छोटा सा सवाल पूछा, प्रधानमंत्री कहते हैं कि वो ओबीसी के लिए बहुत काम कर रहे हैं, अगर प्रधानमंत्री इतना काम कर रहे हैं तो 90 लोगों में से सिर्फ 3 लोग ओबीसी कम्युनिटी से क्यों है? पहला सवाल। दूसरा सवाल, मैंने यही एनालिसिस बजट को देख के की कि भैया पूरा हिंदुस्तान का बजट क्या है, और ये जो ओबीसी ऑफिसर्स हैं ये इस बजट में से कितना कंट्रोल कर रहे हैं और क्या कंट्रोल कर रहे हैं, आदिवासी क्या कंट्रोल कर रहे हैं, दलित क्या कंट्रोल कर रहे हैं। ओबीसी हिंदुस्तान के 5% बजट को कंट्रोल कर रहा है ओबीसी ऑफिसर्स। तो मुझे बात समझ नहीं आ रही है, प्रधानमंत्री हर रोज ओबीसी की बात करते हैं, ओबीसी प्राइड की बात करते हैं, मगर ओबीसी के लिए किया क्या? अब जब मैंने ये बात बोली, उनका रिस्पांस बड़ा इंटरेस्टिंग है कि लोकसभा में हमारा रिप्रेजेंटेशन है, लोकसभा में रिप्रेजेंटेशन का क्या लेना देना है। मैं कह रहा हूं कि बजट डिसीजन जो लेते हैं, जो बजट को ऑफिसर्स हैं जो बजट को कंट्रोल करते हैं, 5% ओबीसी निर्णय ले रहे हैं। अब तो देखी बोले पहले राहुल गांधी आज राजधानी शहर दिल्ली अनुसूचित हुआ संवाद पेलर संपादित अंश। राहुल गांधी महिला संरक्षण
আইনখন অতি শীঘ্রেই কার্যকরী করার ওপর দাবি উত্থাপন করেছে। ওবিসি সম্প্রদায়ক প্রাপ্য অধিকার প্রদানের বিষয়টি গুরুত্ব সহকারে বিবেচনা করব সরকারক আহ্বান জানাইছে। রাহুল গান্ধীয়ে কব খুঁজলে যদি সরকার কংগ্রেসের হয় তাহলে ওবিসি সম্প্রদায়ক প্রাপ্য অধিকার প্রদান করা হবো।